평생 술 안 마시기 대 평생 커피 안 마시기 평생 술 안 마시기 이유는 술을 싫어한다 저는 커피 안 마시기 왜냐면 커피를 마시지 않습니다 저는 커피 안 마시기 왜냐면 술 없이 못살아요 저는 영역성 10도를 맺기 때문에 커피를 안 마시도록 하겠습니다 저도 커피 안 마시기 술 없이 못살기 때문에 나 커피 안 마실래 저는 술로 스트레스를 풀겠어요? 노래방 가면 발라드 노래방 가면 댄스곡 노래방 가면 댄스곡 장애기 그룹 노래방 가면 댄스곡 노래방 가면 댄스곡 노래방 가면 댄스곡 나 나 좀 나 좀 나 좀 나 이거 준비 안 됐어 나나 아 아 아 아 시즌 괜찮은데 와 이거 진짜 많다 진짜 이거 하시네 하루종일 용한 개그댄기 이유는 난 용한 매니아다 호우 호우 하루종일 용한 개그댄기 동규는 시끄러워요 하루종일 동규 스폰지밥 성대모사 듣기 왜냐면 동규는 못생겼다 아하하하 하루종일 동규 스폰지밥 성대모사 듣기 왜냐면 동규는 동기니까 이마를 쳐버리면 돼요 하루종일 동규 스폰지밥 성대모사 듣기 왜냐면 동규는 후배니까 듣기 싫으면 쥐어 박을 수라도 있잖아요 하하하하 아니 용한이 개그댄기 그래도 오랫동안 해온 거니까 이게 좀 낫지 하하하하 100% 확률로 1억 50% 확률로 10억 아 잠깐만 100% 확률로 1억 그래도 1억으로 받을 수 있어 1억 내꺼다 100% 확률로 1억 1억을 챙겨서 투쟁 50% 확률로 10억 왜냐면 나는 무게 좋긴 배후 어 무단한다 100% 확률로 1억 저는 안전빵을 좋아한다 50% 확률로 10억 없으면 내가 말치 누구든지 어차피 내 돈 아니었는데 뭐 모르는 개랑 산책! 모르는 개 산책! 모르는 개 산책! 가끔 무지한 게 좋을 때만 있더라구요잉! 저는 모르는 개랑 산책! 강아지들은 더 귀여우니까! 모르는 개 산책! 왜냐하면 한 호나에서들은 절대 열지 않는 게 좋아요! 저는 모르는 개랑 산책! 개고양이 사랑해! 아니요! 저는 모르는 개 산책! 그냥 몰라버리는 게 나은 것 같아! 나는 모르는 개랑 산책! 아니! 모르는 개랑 산책! 나는 아는 게 힘이다! 헤어 이상 안하고 공연하기! 메이크업 안하고 공연하기! 헤어 이상 안하고 공연하기! 왜냐하면 생얼은 사수해야 되는 거예요! 욕! 저는 메이크업 안하고 공연하기! 왜냐하면 메이크업을 안하고 공연한 적이 많습니다! 자수다! 저는 헤어 이상 안하고 공연하기! 왜냐하면 제가 메이크업을 안하면 사람들이 제일 어려워 될지 몰라요! 제 입모양을 읽을 수 없어요! 헤어 이상 안하고 공연하기! 빛받으면 눈 고입이 날아가기 때문이죠! 메이크업 안하고 공연하기! 메이크업 안해도 괜찮을 것 같아요! 나는 메이크업 안하고 공연하기! 나는 메이크업 안하고 공연하기! 자려고 누웠는데 목이 소리! 자려고 누웠는데 역사람 코골이! 자려고 누웠는데 역사람 코골이! 모기를 진짜 싫어합니다! 절로 말하라고! 그러니까! 저는 자려고 누웠는데 목이 소리! 저는 목이 재벌 때까지 안 짜요! 자려고 누웠는데 역사람 코골이가 재발이 나은 것 같아요! 왜냐하면... 저 진짜 목이 세상에 제일 싫어해요! 자려고 누웠는데 목이 소리가 났습니다! 자려고 누웠는데 목이 소리가 났습니다! 사람은 칠 수 없지만 목이는 쳐버리면 되니까요! 자려고 누웠는데 역사람은 코골이! 아니, 목이가 날 너무 좋아해! 아우, 뱃살이 아까네! 나도 역사람은 코골이! 나도 역사람은 코골이! 옆사람을 죽일 수는 없잖아! 네, 스탑! 고생하셨습니다! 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 금연아 많이 들어와주세요! 안녕! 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 안녕!